พี่น้อง วันที่ 25 พฤษภาคม 2568 นี้ บอสจีเทค ผู้ช่วยศาสตราจารย์ ดอกเตอร์ เกรียงไกร ปัญญาประเสริฐกุล ขอเชิญร่วมงานบุญคล้ายวันเกิดผู้ก่อตั้ง และพิธีเปิดป้ายสำนักงานหมอลำเกรียงไกรอีสานศิลป์อย่างเป็นทางการ เป็นวันเกิดของบอสจีเทคพร้อม ผู้ช่วยศาสตราจารย์ ดอกเตอร์ เกรียงไกร ปัญญาประเสริฐกุลนี่ละ เกิดวันที่ 25 ทำบุญวันเกิดพร้อม แล้วก็ทำพิธีเปิดป้ายสำนักงานหมอลำเงินล้านเกรียงไกรอีสานศิลป์พร้อม พี่น้องเอ๋ย ขอเชิญญาติสนิทมิตรสหายพี่น้องแฟนหมอลำและผู้มีจิตศรัทธาร่วมทำบุญตักบาตรถวายภัตตาหารเพลแด่พระสงฆ์พร้อมร่วมพิธีเปิดป้ายสำนักงานหมอลำอย่างเป็นทางการ ในวันที่ 25 พฤษภาคม 2568 นี้ เชิญพี่เชิญน้องไปตุ้มไปโฮมนำกันพี่น้องเอ๋ย ตั้งแต่ 8 นาฬิกา 39 นาที ตักบาตรอาหารข้าวสารอาหารแห้ง 9 นาฬิกา 39 นาที แสดงพระธรรมเทศนาโดยเจ้าคณะจังหวัดขอนแก่น 10 นาฬิกา 39 นาที เจริญพุทธมนต์พระสงฆ์ 19 รูป 11 นาฬิกา 9 นาที ถวายเพล 12 นาฬิกา กินข้าวเที่ยงซุมกัน 13 นาฬิกา 9 นาที พิธีเจิมป้าย 15 นาฬิกา 9 นาที จัดแถลงข่าว 18 นาฬิกา กินข้าวแลงนำกันอีก โอ้ย กินข้าวเที่ยงแล้วก็กินข้าวแลงยามมื้อแลง บัดนี้ทุ่มหนึ่งไปเบิ่งคอนเสิร์ตเกรียงไกรวาไรตี้ พี่น้องเอ๋ย เกรียงไกรก็มีทั้งหมอลำเกรียงไกรอีสานศิลป์กับเกรียงไกรวาไรตี้เด้ เบิ่งคอนเสิร์ตนำกันพี่น้องเอ๋ย วันที่ 25 เด้อ 25 เด้อ เป็นตักบาตรข้าวสารอาหารแห้งยามมื้อเช้านั่น แล้วก็เป็นการถวายเพลพี่น้องเอ๋ย ไปม่วนไปซื่นไปตุ้มไปโฮมนำกันพี่น้องเอ๋ย บอสจีเทคลาวเชิญพี่เชิญน้องสู่หม่องสู่แก่ ลาวเชิญฮอดข่อยพุ้นน่ะ ก็ยังว่า ข่อยละอยากอายไปให้ ลาวเชิญไปร่วม เชิญไปร่วมงานแหน่ พะนะว่านั่นน่ะ แล้วบัดนี้นี่ก็อยากได้ห้องพักบ่ บอสสิจัดการให้ว่าซั่น โอ้ย ข่อยละอยากอายเพิ่นให้พี่น้องเอ๋ย เพิ่นเป็นฮอดระดับผู้ช่วยศาสตราจารย์พี่น้อง เป็นฮอดเจ้าของวิทยาลัยเทคโนภาค วิทยาลัยจีเทค เป็นฮอดเจ้าของหมอลำเงินล้าน เกรียงไกรอีสานศิลป์ เพิ่นละมาส่งข้อความมาเชิญข่อยแหม โอ้ย ข่อยขนหัวลุก อีพ่อกูเอ๋ย เนาะเฮ้ย เพิ่นละอุตส่าห์มาเว้ากับเฮา เฮาละเป็นผู้ใด เฮาเป็นแค่เสียงอึ่งผู้น้อยๆ ขอกะแลวขี้แลขี้กะแตขี้กะตาย ผู้อ่านข่าวซื่อน้อยๆ ซื่อๆ แหม ลาวก็ว่าขอบคุณเด้อที่นำเสนอข่าว ข่าวให้เป็นมิตรภาพที่ดีต่อกัน สัมพันธ์ที่ดีต่อกัน พะนะว่าขอบคุณ พะนะว่าขอบคุณข่อยที่อ่านข่าวให้ พะนะว่า โอ้ย เนาะเฮ้ย จั่งซี้ล่ะ สมกับเพิ่นเป็นผู้มีความรู้ สมกับเป็นผู้ช่วยศาสตราจารย์ สมกับเป็นด็อกเตอร์ตั๊ว เฮาอ่านข่าวให้เพิ่น เพิ่นก็มาขอบคุณเฮา ตั้งแต่กี้เพิ่นฮอดแชร์พุ้น เพิ่นฮอดมาเม้นข่อยอ่านข่าวพุ้น พี่น้องเอ๋ย โอ้ย สิล่ะ เพิ่นเห็นคุณค่าข่อย ข่อยก็ดีใจเด้ หลายคนเนาะ ข่อยอ่านข่าวไปให้น่ะ ทางรัตนศิลป์ก็ดีดีเด้ อาจารย์หนึ่ง อาจารย์เจี๊ยบ อาจารย์ใหญ่ บอสตุ้ย บอสน้อยเนี่ย ก็มาขอบคุณเด้ มาแชร์โพสต์ขอบคุณเด้อ ที่อ่านข่าวให้ ว่าซั่นว่า โอ้ย เนาะ เพิ่นฮอดเป็นเจ้าของหมอลำใหญ่พี่น้อง เพิ่นก้มหัวมาเว้ากับเฮา เฮาก็ดีใจเนาะ ศิลปินหลายคู่หลายคน ข่อยอ่านให้เพิ่นก็มาขอบคุณข่อย ข่อยก็รู้สึกภูมิใจอยู่เนาะ เพิ่นเห็นคุณค่าเฮานะ พระเอกหนึ่ง พระลานชัยนี่ก็มาเว้านำข่อยดีดีเด้ พระเอกไม้ จิรพัฒน์นี่ คำผุนร่วมมิตรก็มาเว้านำข่อยดีดีเด้ ยามข่อยอ่านข่าวให้นะ โอ้ย ข่อยละดีใจให้เพิ่นเห็นคุณค่าเฮาพี่น้องเอ๋ย ครูซินจังหมู่นี่ น้องลีโอหมู่นี่ ยามข่อยอ่านให้ เพิ่นมาเว้านำดีดี ผู้ลางคนเด้อ คันผู้ติดตามหลายแหน่จั่งซี้นะ เฮาไปอ่านข่าวเพิ่นก็ว่าเฮาไปเกาะกระแส เฮาอยากดังนำเพิ่น โอ้ย เห็นว่าก็ได้เนาะ ก็ให้ข่อยอ่านแหน่ ข่อยก็ข่อยทำหน้าที่อ่านข่าวเนาะเฮ้ย ข่อยก็บ่ได้ว่าอยากเกาะกระแสดอก ข่อยก็ทำหน้าที่อ่านเป็นธรรมชาติ ข่อยอ่านสู่ผู้สู่คน ให้ข่อยอ่านแหน่ เห็นว่าก็ได้เนาะ โอ้ย เนี่ย เว้าไปเว้ามา มาเว้าเรื่องบุญงานอาจารย์ผู้ช่วยศาสตราจารย์ ดอกเตอร์ เกรียงไกร ปัญญาประเสริฐกุล 25 25 ไปร่วมบุญนำกันพี่น้อง ไปใส่บาตรข้าวสารอาหารแห้ง แล้วก็ไปถวายเพลนำกัน ไปม่วนไปซื่นนำกัน ไปมีไลฟ์สดให้เบิ่งพร้อม เพิ่นสิแถลงข่าวพี่น้องเอ๋ย เว้าไปหลายมันยาวมันยืด ปืดผู้ใหม่ พอเว้าไปแฮงหลาย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ